안녕, 친구들. 오늘은 재밌는 책을 가져왔어요. 책 제목을 다 같이 읽어볼게요. 돼지책. 왜 꿀꿀 돼지책일까요? 왜 그런지 한번 다 같이 읽어볼게요. 좋아요, 구독을 꼭 눌러주세요. 피고 씨는 두 아들인 사이먼, 패트릭과 멋진 집에 살고 있었어요. 멋진 정원에다 멋진 차고 안에는 멋진 차도 있었어요. 집 안에는 피고 씨의 아내도 있었어요. 여보, 빨리 밥 줘. 피고 씨는 아침마다 외쳤어요. 그리고는 아주 중요한 회사로 휑하니 가버렸어요. 엄마, 빨리 밥 줘. 사이먼과 패트릭도 외쳤어요. 그리고는 아주 중요한 학교로 휑하니 가버렸어요. 피고 씨와 아이들이 떠나고 나면 피고 부인은 설거지를 모두 하고 침대를 모두 정리하고 바닥을 모두 청소하고 그러고 나서 일을 하러 갔습니다. 엄마, 빨리 밥 줘. 아이들은 아주 중요한 학교에서 돌아와 저녁마다 외쳤습니다. 어이, 아줌마, 빨리 밥 줘. 피고 씨도 아주 중요한 회사에서 돌아와 저녁마다 외쳤습니다. 피고 씨와 아이들이 저녁을 먹자마자 피고 부인은 설거지를 하고 빨래를 하고 다림질을 하고 그러고 나서 먹을 것을 조금 더 만들었습니다. 어느 날 저녁 아이들이 학교에서 돌아와 보니 집에는 반겨주는 사람이 아무도 없었습니다. 엄마는 어디 있니? 피고 씨가 회사에서 돌아와 물었습니다. 피고 부인은 어디에도 없었습니다. 벽난로 선반 위에 봉투가 하나 있었습니다. 피고 씨는 그 봉투를 열어 보았습니다. 안에는 종이가 한 장 들어 있었습니다. 너희들은 돼지야. 이제 어떻게 하지? 피고 씨가 말했습니다. 피고 씨와 아이들은 손수 저녁밥을 지어야 했습니다. 시간이 많이 걸렸습니다. 그리고 아주 끔찍했습니다. 다음 날 아침 피고 씨와 아이들은 손수 아침밥을 지어야 했습니다. 시간이 많이 걸렸습니다. 그리고 정말 끔찍했습니다. 다음 날, 그리고 그 다음 날 밤, 또 그 다음 날에도 피고 부인은 집에 돌아오지 않았습니다. 피고 씨와 사이먼과 패트릭은 굶지는 않았습니다. 하지만 설거지를 하지 않았습니다. 빨래도 하지 않았습니다. 곧 집은 돼지우리처럼 되었습니다. 엄마는 언제 돌아와요? 끔찍한 저녁을 먹고 나서 아이들이 꽥꽥 거렸습니다. 낸들 알겠니? 피고 씨가 꿀꿀꿀 됐습니다. 피고 씨와 아이들은 점점 더 심술을 부렸습니다. 어느 날 밤 집에는 먹을 게 하나도 없었습니다. 온 집안을 샅샅이 뒤져서 음식 찌꺼기라도 찾아야 해. 피고 씨가 씩씩거렸습니다. 그런데 바로 그때 피고 부인이 걸어 들어왔습니다. 제발 돌아와 주세요. 피고 씨와 아이들이 킁킁거렸습니다. 그래서 피고 부인은 집에 있기로 했습니다. 피고 씨는 설거지를 했습니다. 패트릭과 사이먼은 침대를 정리했습니다. 피고 씨는 다림질을 했습니다.
그리고 피고 씨와 아이들은 요리하는 것을 도왔습니다. 요리는 정말로 재미있었습니다. 엄마도 행복했습니다. 엄마는 차를 수리했습니다. 친구들 재밌게 보았나요? 책에서 아빠와 아이들은 밥 달라고 주문만 하고 앉아있고 아무것도 도와주지 않았어요. 그래서 엄마가 너무 속상해서 편지만 남겨놓고 사라졌죠. 편지에 너희들은 돼지야. 그렇게 적어놔서 아빠와 아이들은 돼지가 되었어요. 우리 친구들은 집에서 엄마와 아빠와 함께 집안일을 도와가며 스스로 정리하고 스스로 도와가는 아이가 되었으면 좋겠어요. 그럼 우리 이쁜 친구들 다음 시간에 또 만나요. 안녕.